ngày nay nom ở đom này ở cái mà câu ở coi vật nó khai kapot chỉ tụ đa lên cầm sạn nó pe là nghe nâng chuồn mà tố chỉ làm nó mơ tay phiếp nè cái mơ bị tổ này nâng tụ ban ở đom sờ bài này ở ban tới có sờ bài không chặt này hay nâng sờ cam phiếp chia chọn này tên này nhóm đã trâu nó không bị tổ này đam hai bốn nhưng mình phải nhóm thả bạc làm từ và tao mong ta sờ bạc nhóm thả bạc sờ bạc cho má tụ ai bạc vinh trăm nia tơ mà tơ máu sờ bạc này còn nó khơi cầm hôn rệt bơ cọ làng cái đông đập tạ lệnh môi lừa phộp lộ nữa cũng khi motion mình discount đá cọ rồi cọ tam đại bớt chỉ tam đại on tham làm đẹp từ đây đôi làm cây nó kia clean hơi sạch chật bầy mong khỏi vầng đỏ cà bót chuồn một tô món kề cứ mà họ hàng ngày thoảng còn bóng lo một chút chan mau bông tia thấy mà chan mau hay nó ngả thấy chả khương bị xe nè ngắn nhẹ bài hỏi vâng nghèo chỉ từ cái lạnh kế nè hay cái lạnh bộ nhom một kế này cứ một cà bót bạt hay tập đại bộ nhom kế cứ miên kè pi kè cỏ mũi kè lở mũi nhóm cây khóm cái số kế này chọn cây các bạn trong nhà trường các bạn trong pa huy lập chạm bên năng các bạn ấy nữa ok hai cầm hôn la này nhóm chỉ mong muốn nó cứ cầm hôn red bus cầm hôn cọ làng có đóng làm đạp nạp lệ mỗi lời phục đúc luôn rồi hát bắt phim bên nào cái gì ok chia từ 4 đòn lo tam play store register lên tu sắp patch cho mà đó nóng select tăng đây nào khi chọn tới nó hay chọn màu vậy nhé hay dương chạy xoay rồi tới hay dương ô mặc rau bên trong được la chưa chón bên tên hay nhóm chơi vô lan này nhóm chọn chí là màu bí nè ok hay khi nhóm tới buồn nè nhóm select buồn cái ấy mà trênจะ lấy ra sau một lá to discount này tiết phép một code làm bay discount ok dương trong là ná dương lang là ok và to bị dương select hái khi dương buồn nè dương select buồn nè mà na miền mua miền pay đây năng miền là dụ giống na ok nè cái này hay chạy pay lôiจากhàng khóm pay nào nè chọn bị tông pay na gom เพื่อง cho mà đó cho nó cứ cho nóสำคัญเหมือนกันnhưng miền code មួយ ជួនអ្នកទាំងអស់គ្នាទុកធ្វើការកក់ស្បត់ឡើងក្រុងគឺយើងវាយពាក្យដើរលេងជាភាសាអង់គ្លេសនេះហើយយើងចុចពាក្យ apply patch គឺនឹងបាញ់កំជ្រួចអបអសាត discount $2 ភ្លាមៗនិង cashback $6 ទុកកក់ស្បត់លើក្រោយណាអ្នកទាំងអស់គ្នាហើយយើងអូសមកខាងក្រោម ABA KXUR pay លុយរួចជាការស្រេចងាយងាយអូខេចូលចំណុចបន្ទាប់មកទំព័រដើមអូសមកក្រោមយកពាក្យ offer មានប្រម៉ូតកូដជាច្រើនមែនតើមុននឹងខ្ញុំជី Grab ខ្ញុំប្រើប្រម៉ូតកូដក្នុងនឹងដែរអូខេហើយនឹងចំណុចចុងក្រោយហើយចូលទំព័រដើមយកមក account អូសមកខាងក្រោមចិត្តដល់ថ្ងៃទីវានឹងក្តីស្រឡាញ់ហើយឲ្យទាំងក្តីស្រឡាញ់ copy code ចែកមិត្តភ័ក្តិបងប្អូនក្រុមគ្រួសារមនុស្សជាទីស្រឡាញ់របស់អ្នកទទួលបាន$100ធ្វើការកក់សបត់ឡើងក្នុងដើរលេបន្តវិលត្រឡប់មកសកម្មភាពយើងវិញនៅវែងឆ្ងាយទៀតហើយនឹងទេសភាពស្អាតទៅបុកជាច្រើនទេអ្នកនរគ្នាខ្ញុំតនេដែរបើកដ្រូនបោះមើលទេសភាពខាងលើគឺស្អាតនៅខាងមុខនេះគឺមានទឹកមានដងព្រែកអាចចែវជាកាយៈបានអ្នកនរគ្នាមានជាអាងទឹកចង់មូចជាមួយបងប្អូនជាមួយកូនក្មួយអីក៏បានហើយកុំភ្លេចយកស្ទូចថៃទៅផងនឹងសម្រាប់ចាក់បាគីដោយសារតែខ្ញុំស្ទូចបានកូនថៃទៅនឹងដែរជាការកំសាន្តលេងណាអ្នកនរគ្នាហើយនេះគឺជាទស្សនវិជ្ជាពេលល្ងាចអូខេខ្ញុំមួយទឹកហើយតិចទៅចេញទៅក្រៅហើយនេះគឺជាតុកកៅអីដែលខាង resort រៀបចំមកយើងយប់ឡើងមកអាងសាច់ផឹកអីលេងណាអូខេនាំចាយកណូមកជីទូកមើល7 អំពែនឹងក្រោមស្ពានមើលនេះទស្សនវិជ្ជាបោះពីខាងលើនេះទូគេម៉ោង 6 អីនឹងចាញ់ហើយអ្នកនរគ្នាអើយហើយទូកធ្វើដំណើរទៅមកប្រហែល7 ម៉ោងដែរនៅលើនឹងមានលក់ភេសជ្ជៈនិងរបស់ញ៉ាំអីជាច្រើនទៀតអ្នកនរគ្នាអាចកំងយកមកញ៉ាំលើទូកបានចឹងអូខេបន្ទាប់ពីជីទូកហើយគឺយើងជិះមកមើលទេសភាពទីក្រុងកំពតតិចដើម្បីទៅរកអាហារពេលល្ងាចខ្ញុំមកកំពតខ្ញុំអាសាមកសាច់អាំងអ្នកកំពតទឹកកាពិនេះនៅចិត្តផ្សេងសមុទ្របាញ់ទឹកហើយយើងលើកនេះយើងមកគ្នា4នាក់យើងកំងឈុតធំមានសាច់អាំងមានអីប្រហែលចានចឹងណាបន្ទាប់មកញ៉ាំហើយគឺយើងទៅ resort វិញជប់ឡើងគឺស្ងប់ស្ងាត់ល្អគេចាក់ចម្រៀងតិចតិចហើយយើងឈៀលជាមួយមិត្តភ័ក្តិយើងមួយចែកណូយើងនេះបានបន្ទាប់មកយើងដាក់ជាក់តិចណានិយាយគ្នាលេងរៀងយប់តិចចាំយើងចូលគេងអូខេតមកពេលផឹកឡើងគឺទឹកចូលវិញហើយគឺឡើងមកដល់ប៉ុណ្នេះខ្ញុំឆ្កៀលបុកគេចុះឡើងអត់អីធ្វើឆែកអាវដើម្បីយកម៉ូតូយើងហ្នឹងឡើងទៅភ្នំមួយទៀតនៅចិត្តទឹកឈូគេហៅថាកាហ្វេចលងភ្នំអូខេតែមុននឹងទៅកាហ្វេគឺយើងដាក់បាយសិនហើយនេះផ្លូវឡើងទៅភ្នំប្រហែលជា5 10នាទីដែរណាគ្នាមិនឡើងមួយផ្លែទេណាតែស្អាតទទួលបានអារម្មណ៍ស្រស់ស្រាយមែនតើរីឯផ្លូវឡើងភ្នំវិញបេតុងខ្លះដីក្រហមខ្លះម៉ូតូក៏ឡើងរួចឡានក៏ឡើងរួចមកដល់ខាងលើគឺគេឌីកបែបនេះផ្លូវដើរចូលមានសួនផ្កាចម្រុះពណ៌ហើយម្នាក់ 8,000 ចូលទស្សនាហ្នឹងអ្នកនរគ្នាប៉ុន្តែ 8,000 ហ្នឹងគឺយកដូរជាភេសជ្ជៈញ៉ាំបានហើយក៏ទិញភេសជ្ជៈមកអង្គុយមើលទេសភាពគយគុណនៅខាងមុខហើយនៅក្នុងនេះមិនមែនត្រឹមតែមានតែប៉ុណ្្នឹងទេដូចជាមានកន្លែងគេងបោះតង់លក់គោឡើងភ្នំសាច់អាំងប្រភេទផ្សេងៗទៀតវាថាដូចជា resort គេមួយដែរអញ្ចឹងអ្នកនរគ្នាអាច check បាននៅចិត្តទឹកឈូអូខេហើយចុងក្រោយផុតគឺខ្ញុំយកម៉ូតូមកឲ្យខាងពូវិញហើយនឹងឡើងឡានពីកពតឥឡូវមកដល់ពេញវិញហើយជាចុងក្រោយអរគុណមែនតើសម្រាប់ការទស្សនាធ្វើការ download app Red Bird ម្នាក់មួយងាយស្រួលកក់សុវត្ថិភាពហើយនឹងចំណេញពេលវេលាហើយរួមទាំងមាន promotion និង promote code ជាច្រើនយុទ្ធមែនតើ